వెల్కమ్ టు బ్రాహ్మణ వంటకాలు అండ్ హెల్తీ టిప్స్ బై గాయత్రి అండ్ అను. ఈరోజు మనం ఒక హెల్తీ డ్రింక్ తెలుసుకుందామండి. ఆయుర్వేదిక్ డ్రింక్ ఇది. మా అత్తయ్య గారు ఎలా చేయాలి అనేది మనకు చూపిస్తారు. మనము ముందుగా ఒక గిన్నె పెట్టుకొని దాంట్లో ఒక చెంబెడు వాటర్ పోసుకున్నాం. వాటర్ పోసుకున్నాక దానికి కావాల్సినవి తెలుసు కదా మీకు, అల్లం, తులసి ఆకులు, చిటికెడు మిరియాల పొడి, కొంచెం సొంటి, కొంచెం పసుపు, ఇది మసిలినాక ఈ విధంగా అన్నీ వేసుకున్నాక బాగా మసిలినాక దీన్ని మనము పిల్లలకు 2-3 టీ స్పూన్లు తాగించండి. పెద్దవాళ్ళు టీ గ్లాసులు తాగండి. ఇది చాలా మంచిది, హెల్తీగా ఉంటుంది. ఇది హెల్తీగా ఉంటుంది. మనం ఇది రోజు సర్ది వచ్చిన తర్వాత దేనికైనా మంచిది. ఇది పిల్లలకు కానీ పెద్దలకు కానీ హెల్తీగా ఉంటుంది. ఇది కరోనా వ్యాధి వచ్చినప్పుడు దీన్ని కొంచెం మనం రోగ నివారణ శక్తిని పెరిగిస్తుంది. చాలా మంచిది ఇది. రోజు మనము కొంచెం ఒక చిన్న గ్లాసులో తీసుకుంటే మంచిగా ఉంటుంది. తర్వాత దీనికి ఇది మనము వారానికి 2 సార్లు తీసుకోవచ్చు, లేదంటే డైలీ తీసుకోవచ్చు. ఇది ఇప్పుడు వచ్చిన దాన్ని బట్టి, కరోనా దాన్ని బట్టి కూడా ఇది మంచిగా ఉపయోగపడుతుంది. దీన్ని కొంచెం తీసుకునే వాళ్ళు కొంచెం గోరువెచ్చగా ఉన్నప్పుడు కొంచెం తేనెలో కలుపుకొని వాటర్లో కొంచెం తేనె వేసుకొని తాగొచ్చు. ఇంకోటి ఏంటంటే ఇది వెయిట్ లాస్ కూడా అవుతుంది. రోజు చిన్న గ్లాసులు తాగితే మనం బరువు కూడా తగ్గుతాము. చాలా బాగుంటుంది. మీరు కూడా ప్రయత్నం చేయండి. ఇది మంచిగా మసులుతుంది. ఇంకా మసిలినాక స్టవ్ బంద్ చేసుకొని రోజు మనము గోరువెచ్చటి మీద తాగాలి. మనం చాలా మంచిగా ఉంటుంది కూడా, టేస్ట్ కూడా బాగుంటుంది. మీరు కూడా ప్రయత్నం చేయండి తప్పకుండా. ఈ విధంగా మసిలినాక ఈ గ్లాసులో తీసి పెట్టుకోండి. ఇప్పుడు ఇది చల్లారాక మీరు కూడా తాగండి. చాలా బాగుంటుంది. ఓకే, బాయ్. హెల్తీ డ్రింక్ తప్పకుండా ట్రై చేయండి అండ్ హెల్తీగా ఉండండి. థ్యాంక్ యూ ఫర్ వాచింగ్.